กราบทักทายสบายดีพี่น้อง มื้อนี้ก็สิได้เป็นก้อยเนื้อขมๆ นำบ่าวเปรมเด้อพี่น้อง ผักแกล้มก็เป็นใบมะกอก แล้วก็แตงกวา เขือเปราะพี่น้อง แล้วก็ต้นหอมนำ มาเด้อ กินข้าวนำกันเด้อพี่น้องเด้อ เบิ่งเอาคำใดครับก่อน สดเด้อพี่น้องเอ้ย สูตรสด ลอยเพี้ยขมๆ ก้อยขมๆ นี่บ่าวเปรมบ่ได้กินเฮิงเด้อทุกคนเด้อ ยอดมะกอกอ่อนๆ พี่น้อง ยุบคักเนาะ ยุบบ่ได้วะ สดคำบักใหญ่เลย กับมะเขืออ่อน คันอย่างเนาะบ้าน เสียงยำหมากแตงกรอบๆ เบิ่ง ข้าวเหนียวห่อใหญ่เลย ห่อ 10 บาท ระหว่างข้าวกับเนื้อนี่ ไผสิเบิดก่อนไผวะ มะเขือเปราะกินกับนี่ บ่แซ่บแฮงเลยนะพี่น้อง บ่าวเปรมนี่เป็นคนหนึ่งโลดว่ามักมะเขือเปราะแฮง กินหยังก็เอามากับนี่ โอ้ย บอกว่าเข้าท่าเลย แฮงดีกินกับป่น เข้ากันคักปานหยัง กินกับป่นปลา ป่นกบ ป่นปูบ่ แบบ อยู่กับตำบักหุ่งแฮงคักพี่น้อง มะเขือเปราะ แต่ให้ป่นมะเขือเองก็บ่ค่อยมักปานใดนะพี่น้อง นานๆ ทีหนึ่งได้ เอื้อมพี่น้องเอ้ย ขอโทษขออภัยเนาะ คำใหญ่เลย โอ้ย หักบ่ได้ว่ะ ก็เอาแล้วก็ ของผักยัง ใบมะกอกอ่อนๆ ยุบ เบี่ยงปัง เอา บ่เบิดพี่น้องเอ้ย เหลือหน่อยนึง เต็มจานนี่นะ กินบ่เบิด กินผู้เดียว ข้าวเหนียวก็เหลือเคิ่งห่อ ก่อนอื่นบ่าวเปรมก็ฝากพี่ๆ กดไลค์กดแชร์ แล้วก็กดติดตามแหน่เด้อ แล้วก็อย่าลืมกดกระดิ่ง เพื่อการแจ้งเตือนรับชมคลิปบ่าวเปรมต่อไปเนาะทุกคน สบายดีพี่น้อง